हरे कृष्ण हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम नमो नमो भगवते भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम ओम नमो नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते भगवते वासुदेवाय। वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वती व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेषु भद्रेषु नष्टप्रायेष्वभद्रेषु नित्यं नित्यं भागवत सेवया। भगवतसेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती भगवते उत्तमश्लोके उत्तमश्लोके भक्तिर्भवति भक्तिर्भवति नैष्ठिकी। नैष्ठिकी। हरे कृष्ण। సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. సో ఈ నిత్యం భాగవత సేవయ శ్రీమద్ భాగవతంలో మనము 4వ స్కందములోని 15వ అధ్యాయము పృథు మహారాజు యొక్క ఆవిర్భవము మరియు అతని యొక్క పట్టాభిషేకం అంటే రాజ్య పట్టాభిషేకం జరిగేటువంటి అంశంగా మనం చూస్తూ ఉన్నటువంటి అధ్యాయం. సో ఈ క్రమంలో ఈరోజు ఈ అధ్యాయంలోని 3వ శ్లోకాన్ని ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 15వ అధ్యాయము 3వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. ఋషయ ఊచుహు ఋషయ ఊచుః ఋషయ ఊచుహు ఋషయో ఋషయ ఊచుహు ఏష విష్ణోర్భగవతః ఏష విష్ణోర్భగవతః ఏష విష్ణోర్భగవతః ఏష విష్ణోర్భగవతః ఏష విష్ణోర్భగవతః ఏష విష్ణోర్భగవతః కళా భువన పాలిని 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 ఇయం చ లక్ష్మ్యా సంభూతిః ఇయం చ లక్ష్మ్యా ఇయం చ లక్ష్మ్యా సంభూతిః ఇయం చ లక్ష్మ్యా సంభూతిః ఇయం చ లక్ష్మ్యా సంభూతిః ఇయం చ లక్ష్మ్యా సంభూతిః పురుషస్యానపాయిని
పురుషస్య పురుషస్యానపాయిని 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 రుచయ ఊచుః ఏష విష్ణోర్భగవత కళాభువనపాలిని ఏష విష్ణోర్భగవతః ఏష విష్ణోర్భగవత కళాభువనపాలిని ఏష విష్ణోర్భగవతః కళాభువనపాలిని ఇయం లక్ష్మ్యా సంభూతిః పురుషస్యానపాయిని ఇయం చ లక్ష్మ్యా లక్ష్మ్యా సంభూతిః పురుషస్యానపాయిని ఇయం చ లక్ష్మ్యా సంభూతిః పురుషస్యానపాయిని ఇయం చ లక్ష్మ్యా సంభూతిః పురుషస్యానపాయిని. హరే కృష్ణ. మొత్తం శ్లోకం చూద్దాం. రుచయ ఊచుః ఏష విష్ణోర్భగవత కళా భువనపాలిని ఇయం చ లక్ష్మ్యా సంభూతిః పురుషస్యానపాయిని. ఋషయ ఊచుః ఏష విష్ణోర్భగవతః కళాభువనపాలిని ఇయం చ లక్ష్మ్యా సంభూతిః పురుషస్యానపాయిని. హరే కృష్ణ. వృందా మాతాజీ, గోపీనాథ్ ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ఋషయ ఊచుః ఏష విష్ణోర్భగవతః కళాభువనపాలిని ఇయం చ లక్ష్మ్యా సంభూతిః పురుషస్యానపాయిని. హరే కృష్ణ ప్రభుజీ, నమస్కారం అండి. ఋషయ ఊచుః ఏష విష్ణోర్భగవతః కళాభువనపాలిని ఇయం చ లక్ష్మ్యా సంభూతిః పురుషస్యానపాయిని. ధన్యవాదాలండి, నమస్కారం అండి. పంజరీ భావ దేవిదాసి మాతాజీ, శ్రీనివాస సేవిక మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఋషయ ఊచుః ఏష విష్ణోర్భగవతః కళాభువనపాలిని ఇయం చ లక్ష్మ్యా సంభూతిః పురుషస్యానపాయిని. హరే కృష్ణ, ప్రణామాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ఋషయ ఊచుః ఏష విష్ణోర్భగవతః కళాభువనపాలిని ఇయం చ లక్ష్మ్యా సంభూతిః పురుషస్యానపాయిని. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. శోభారాణి మాతాజీ, ఇందుమతి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ఋషయ ఊచుః. ప్రభుజీ క్లోజ్ అయిపోయా. ఋషయ ఊచుః ఏష విష్ణోర్భగవతః కళాభువనపాలిని ఇయం చ లక్ష్మ్యాః సంభూతిః పురుషస్యానపాయిని. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభు, ప్రణామాలు. ఋషయ ఊచుః ఏష విష్ణోర్భగవతః కళాభువనపాలిని ఇయం చ లక్ష్మ్యాః సంభూతిః పురుషస్యానపాయిని. హరే కృష్ణ. వైజయంతి దేవిదాస్ మాతాజీ, రామాంజని మాతాజీ. హరే కృష్ణ ప్రభు, ప్రణామాలు. ఋషయ ఊచుః ఏష విష్ణుర్భగవతం కళాభువనపాలిని ఇయం చ లక్ష్మ్యం సంభూతిః
పురుషస్యానపాయనే. ధన్యవాదాలు ప్రభు. హరే కృష్ణ ప్రభుజీ, నమస్కారములు. ఋషయ ఊచుః ఏష విష్ణోర్భగవతః కళా భువన పాలిని ఇయం చ లక్ష్మ్యా సంభూతిః పురుషస్యాన పాయిని. హరే కృష్ణ ప్రభుజీ. బాల సరస్వతి మాతాజీ, కోటేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఋషయ ఊచుః ఏష విష్ణు భగవతః కాళభువనపాలిని ఇయం చ లక్ష్మ్యా సంభూతిః పురుషస్య పాయిని. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ఋషయ ఊచుః ఏష విష్ణుర్భగవతః కళా భువన పాలిని ఇయం చ లక్ష్మ్యః సంభూతిః పురుషస్యాన పాయిని. హరే కృష్ణ గురుజీ. హరే కృష్ణ. భక్తవత్సల మురారిదాసు ప్రభు, నళిని మోహన్ మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ఋషయ ఊచుః ఏష విష్ణుర్భగవతః కళా భువన పాలిని ఇయం చ లక్ష్మ్యః సంభూతిః పురుషస్యాన పాయిని. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ఋషయ ఊచుః ఏష విష్ణుర్భగవతః కళా భువన పాలిని ఇయం చ లక్ష్మ్యాః సంభూతిః పురుషస్యాన పాయిని. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. చంద్రావతి మాతాజీ, రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ఋషయ ఊచుః ఏష విష్ణోర్భగవతః కళా భువన పాలిని ఇయం చ లక్ష్మ్యా సంభూతిః పురుషస్యాన పాయిని. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ఋషయ ఊచుః ఏష విష్ణోర్భగవతః కళా భువన పాలిని ఇయం చ లక్ష్మ్యా సంభూతిః పురుషస్యాన పాయిని. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. శ్రీలత మాతాజీ. అలాగే నిన్న చదవని వాళ్ళు ఎవరైనా ఉంటే, నిన్న మొన్న చదవని వాళ్ళు ఎవరైనా ఇంట్రెస్ట్ ఉంటే హ్యాండ్ రైజ్ చేయండి, ఒకళ్ళిద్దరు మాత్రం. హరే కృష్ణ. శ్రీలత మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ఋషయ ఊచుః ఏష విష్ణుర్భగవతః కళా భువన పాలిని ఇయం చ లక్ష్మ్యః సంభూతిః పురుషస్యాన పాయిని. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. భవానీ మాతాజీ, సరళాదేవి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ఋషయ ఊచుః ఏష విష్ణుర్భగవతః కళా భువన పాలిని ఇయం చ లక్ష్మ్యా సంభూతిః పురుషస్యాన పాయిని. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. హరే కృష్ణ. ఋషయ ఊచుః ఏష విష్ణోర్భగవతః కళా భువన పాలిని ఇయం చ లక్ష్మ్యా సంభూతిః పురుషస్యాన పాయిని. ధన్యవాదాలు ప్రభుజీ. హరే మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. ఋషయ ఊచుః ఏష విష్ణుర్భగవతః కళా భువన పాలిని ఇయం చ లక్ష్మ్యః సంభూతిః పురుషస్యాన పాయిని. హరే కృష్ణ. సో ధన్యవాదాలు అందరికీ. ఈరోజు ఈ శ్లోకంలో ఉన్న పదాల యొక్క అర్థాలు, భావము మరియు భాష్యము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి ద్వారా. హరే కృష్ణ. ఋషయ ఊచుః. ఋషులు పలికిరి. ఏషః. ఈ పురుషుడు. విష్ణోః. విష్ణు భగవానుని. భగవతః. దేవదేవుడగు. కళా.
అలా శక్తి అంశము శక్తి అంశము భువనపాలిని భువనపాలిని ప్రపంచమును పాలించువాడు ప్రపంచమును పోషించువాడు ఇయం ఇయం ఈ స్త్రీ ఈ స్త్రీ చ కూడా లక్ష్మ్యాః లక్ష్మీదేవి యొక్క సంభూతి అంశ సంభూతురాలు పురుషస్య దేవదేవుని అనపాయిని ఎడబాయనిది మహర్షులు ఇట్లు పలికిరి. సమస్త విశ్వమును పోషించునట్టి విష్ణు భగవానుని శక్త్యాంశమే ఈ పురుషుడు. భగవానుని ఏనాడును ఎడబాయని లక్ష్మీదేవి అంశ సంభూతమే ఈ స్త్రీ. హరే కృష్ణ. మహర్షులు ఇట్లు పలికిరి. సమస్త విశ్వమును పోషించునట్టి విష్ణు భగవానుని శక్త్యాంశమే ఈ పురుషుడు. భగవానుని ఏనాడును ఎడబాయని లక్ష్మీదేవి అంశభూతమే ఈ స్త్రీ. హరే కృష్ణ. సో భాష్యము. లక్ష్మీదేవి భగవానుని ఏనాడును ఎడబాయకుండుట యొక్క ప్రాముఖ్యము ఇచ్చట స్పష్టంగా పేర్కొనబడినది. భౌతిక జగత్తు నందలి మనుజులు లక్ష్మీదేవి ఎడ పరమ ప్రియమును కలిగియుందురు. సంపత్తుల రూపములో ఆమె అనుగ్రహమును వారు కోరుదురు. కానీ ఆ లక్ష్మీదేవి విష్ణువును ఎడబాయదని వారెరుగవలసి ఉన్నది. కనుక లక్ష్మీదేవిని శ్రీ విష్ణు భగవానునితో పాటుగా అర్చించవలెననియు ఆమెను విడిగా అర్చింపరాదనియు లౌకికులు తెలుసుకొనవలెను. అనగా లక్ష్మీదేవి అనుగ్రహమును బడియగోరు వారు ఆమెను విష్ణువుతో పాటుగా అర్చించి లౌకిక సంపత్తులను పొందవచ్చును. ఒకవేళ లౌకికుడు రావణుని విధానమును అంటే రావణుడు సీతాదేవిని శ్రీరామచంద్రుడి నుండి వేరు చేయగోరెను. అనుసరించగోరినచో ఆ ఏర్పాటు పద్ధతి అతనిని నశింప చెయ్యగలదు. లక్ష్మీ కటాక్షమును బడిసి ఈ జగత్తులో ధనవంతులైన వారు తమ సంపత్తులను భగవత్ సేవలో వినియోగించవలెను. దానిచే వారు తమ సమృద్ధమైన స్థితిని ఎటువంటి కల్లోలము లేకుండా కొనసాగించగలరు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. సో ఇది ఈరోజు ఈ శ్లోకము. దీనికి ఇస్కాన్ సంస్థాపక ఆచార్యులు శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము. జగద్గురు శ్రీల ప్రభుపాదులకి జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం
सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्ण चैतन्यदेवं श्रीराधाकृष्णपादान् सहगण ललिता श्रीविशाखान्वितांश नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिन्निति नामिने नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्यदेशतारिणे नमो महावदन्याय कृष्ण प्रेम प्रदायते कृष्णाय कृष्ण चैतन्य नाम्ने गौरीत्विषे नमः। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवे प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्ण। మనము ఈరోజు చూస్తూ ఉన్నటువంటి అంశము శ్రీమద్ భాగవతము 4వ స్కందంలోని 15వ అధ్యాయమైనటువంటి పృథు మహారాజు ధరణిపై పృథు మహారాజు ఆవిర్భావము మరియు పట్టాభిషేకము అనేటువంటి అధ్యాయంలో మునులు వేనరాజు శరీరం నుండి మొదట పాప ఫలాలన్నింటినీ కూడా తొలగించి తదుపరి బాహువులను మదించడం ద్వారా మరి అక్కడ ఒక స్త్రీ పురుషుల జంట ఉద్భవించినటువంటి విషయాన్ని ఇక్కడ మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నటువంటి సందర్భంలో మనం చూస్తూ ఉన్నాం. సో ఆ క్రమంలోనే ఆయన చెప్తున్నారు, బ్రాహ్మణులు వేణుడి యొక్క మొదట బాహుకుడు ఆవిర్భవించడము తొడ నుండి, తదుపరి బ్రాహ్మణులు వేణుడి యొక్క ఆ 2 బాహువులను మదించగా వాని నుండి ఒక స్త్రీ పురుషుల జంట ఉద్భవించినది అని. సో ఆ జంట ఉద్భవాన్ని చూసినటువంటి బ్రాహ్మణులు ఎంతో ముదముందారు అని. ఎందుకంటే ఆ జంట విష్ణు భగవానుల వారి యొక్క అంశ సంభూతులని వారు ఎరిగి ఉండడమే అందులకు కారణము అనేటువంటిది మనము నిన్నటి ఆ శ్లోకాలలో చూసినటువంటి అంశాలు. సో ఇంకా మరి ఆ మైత్రేయ ముని కొనసాగిస్తూ విదురుడితో చెప్తూ ఉన్నటువంటి అంశాలు. సో ఈ క్రమంలోనే ఋషులు ఏమి మాట్లాడారు అనేటువంటి విషయాలను ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటిది. ఋషయ ఊచుహు ఏష విష్ణోర్భగవత కళా భువన పాలిని ఇయం చ లక్ష్మ్యాః సంభూతిః
పురుషస్యానపాయిని అంటూ ఆయన విదురుడితో చెప్తూ ఉన్నటువంటి అంశాలను మైత్రేయ అంటే ఋషులు ఏమనుకుంటున్నారు అనేటువంటి ఋషులు అనుకుంటున్నటువంటి విషయాలను విదురుడు తో మైత్రేయముని చెప్తున్నారు. ఏమనుకుంటున్నారట ఋషులు ఈ విధంగా పలికిరి అంటూ చెప్తున్నారు. ఏషా ఎందుకంటే అక్కడ ఆవిర్భవించినటువంటి స్త్రీ పురుషుల జంటలో ఏషా అంటే ఇతడు, తదుపరి అతడే పృథు మహారాజుగా ఉండేటువంటి వాడు. ఏషా అంటే ఈ పురుషుడు, అంటే తదుపరి పృథు మహారాజుగా ఉన్నటువంటి అతడు. విష్ణోర్భగవతః అంటూ చెప్తున్నారు. భగవంతుడైనటువంటి విష్ణువు యొక్క కళ, అంశ ప్రకాశము అంటూ చెప్తున్నటువంటి. సో విష్ణు భగవాన్ యొక్క శక్తి అంశము, శక్తి యొక్క ప్రత్యేక ప్రకాశము లేక ప్రత్యేక అంశము అంటూ చెప్తున్నారు. ఇంకా అంటున్నారు, ఈయన ఆ విష్ణు భగవానుల వారి యొక్క దేవదేవుడైనటువంటి విష్ణు భగవానుల వారి యొక్క శక్తి యొక్క అంశ ప్రకాశము. ఇంకా చెప్తున్నారు, భువన పాలిని, ఈయన లోకాలను పాలించేటువంటి శక్తి, అంటే ఆ భగవంతుని యొక్క లోకాలను పాలించేటువంటి శక్తే ఈ పురుషుడు. ఆ భగవంతుని యొక్క అంటే భగవంతుడి యొక్క విష్ణు భగవానుల వారి యొక్క లోకాలను పాలించేటువంటి ఆ అంశ ప్రకాశమే ఈ పురుషుడు అని వారు అనుకుంటూ ఉన్నటువంటి విషయాన్ని చెప్తున్నారు. ఇక పురుషుడు గురించి చెప్పిన తర్వాత తదుపరి చెప్తున్నారు ఇంకా ఇయం చ లక్ష్మ్యా, మరియు ఈ స్త్రీ ఎవరైతే ఉన్నారో ఈవే లక్ష్మీదేవి యొక్క సంభూతి, అవతార ప్రకాశము, అవతారమే అంటూ సంభూతి అంశ సంభూతురాలు. ఈ స్త్రీ ఎవరైతే ఉద్భవించారో ఈవిడ ఆ లక్ష్మీదేవి యొక్క అంశ సంభూతము అంటూ చెప్తూ ఉన్నటువంటి అంశ సంభూతురాలు అంటూ చెప్తూ ఇంకా అంటూ ఉన్నారు, పురుషస్యానపాయిని, పురుషస్య ఆ పరమ పురుషుడైనటువంటి భగవంతుని అనపాయిని, ఎన్నటికీ విడిపోనటువంటి, ఎల్లప్పుడూ ఆయన యొక్క సహచరినిగానే ఉండేటువంటి అనేటువంటి అర్థం. ఎడబాయని అంటే ఎప్పటికీ కూడా వదిలి ఉండని అంటాం కదా అప్పుడప్పుడు, ఎడబాయన బంధాలు వీళ్ళవేని. సో కాబట్టి ఆది దంపతులుగా ఆ లక్ష్మీనారాయణుల యొక్క సంబంధము ఎన్నటికీ విడిపోనిది అని చెప్తున్నారు ఇక్కడ. ఎడబాయనది, అనపాయని, పాయిని అంటే విడిపోయేటువంటిది, అనపాయిని అంటే ఎప్పటికీ కలిసి ఉండే, విడిపోయేటువంటి సంబంధమే లేదు, విడిపోకుండా ఉండేటువంటిది. సో ఎన్నటినికి విడిపోయినటువంటి లేదా ఎల్లప్పుడూ ఆ విష్ణు భగవానుల వారి యొక్క సహచరినిగానే ఉండేటువంటి అనేటువంటి అర్థం ఇక్కడ. సో కాబట్టి ఇక్కడ మైత్రేయ ముని విదురుడితో చెప్తున్నారు, ఋషులు ఏమనుకుంటున్నారో చెప్తున్నారు. ఎందుకంటే ఆ విధంగా ఉద్భవించినటువంటి స్త్రీ పురుషుల జంటను చూసి ఆ ఋషులు ఇలా అనుకుంటున్నారు విదురా అంటూ చెప్తున్నారు. సో ఈ పురుషుడు ఎవరైతే ఉద్భవించాడో ఈయన ఆ భగవంతుడైనటువంటి విష్ణువు యొక్క లోకపాలన శక్తిని వ్యక్తపరిచేటువంటి కళావతారము. ఇక ఆ స్త్రీ ఎవరైతే ఉన్నారో, పురుషుడు తదుపరే పృథు మహారాజుగా కీర్తి నొందినటువంటి వాడు. అర్చీదేవి ఆమె స్త్రీ. సో ఈ స్త్రీ అంటే తదుపరి అర్చీదేవి ఎవరైతే ఉన్నారో ఆమె ఆ పరమ పురుషుణ్ణి ఎప్పటికీ కూడా విడిచిపెట్టనటువంటి శ్రీ మహాలక్ష్మీదేవి యొక్క అంశ సంభూతురాలు
అంటూ చెప్తూ ఉన్నారు. సో ఇక్కడ ఋతు మహారాజు ఎవరైతే ఆవిర్భవించాడో, ఆ పురుషుడు ఎవరైతే వీళ్ళు చెప్తున్నారో ఋతు మహారాజుగా, ఈయన భగవంతుని యొక్క శక్తి ఆవేశ అవతారము అని చెప్పబడుతూ ఉన్నటువంటిది. సో ఆయన ఇక్కడ ఋతు మహారాజు తదుపరి ఈ లోకాన్ని చాలా చక్కగా పరిపాలించి, ఎందుకంటే మరి ఆ మునులు మహర్షుల యొక్క ఉద్దేశం కూడా ప్రజలు కలతల నుండి బయటపడవేయడానికి వారు మరి ఆ క్షత్రియుడైనటువంటి అంటే ధ్రువుని వంశంలో వస్తూ ఉన్నటువంటి ఆ క్రమంలో ఉన్నటువంటి వేణుడి యొక్క భౌతిక శరీరాన్ని మదించడం ద్వారా లోక పాలన కొరకే వాళ్ళు చేసినటువంటిది కనుక ఆయన ఆ విధంగా ఆ విష్ణు భగవానుల వారి యొక్క పాలనా శక్తి అంశ అయినటువంటి కళావతారంగా ఆవిర్భవించినటువంటి వాడే. ఎందుకంటే బాహువుల నుండి, పూర్వం మనం శ్లోకంలో చెప్పుకున్నట్లుగా సో బాహువుల నుండి ఉద్భవించినటువంటి వారు. అలాగే ఆ ఋషులు, అక్కడ ఉన్నటువంటి బ్రాహ్మణులంతా కూడా వేద జ్ఞాన పారంగతులైనటువంటి పండితులు కనుక వారికి భవిష్యత్తు, అలాగే ఆ ఆవిర్భవించినది భగవంతుడే అనేటువంటి అంశం కూడా వాళ్ళు తెలుసుకుని ఉండినటువంటిది. సో ఈ క్రమంలోనే ఇక్కడ మనకి ఈ శ్లోకంలో ఏష విష్ణోర్ భగవతః అనేటువంటి ఈ సందర్భాన్ని చూసినట్లయితే అలాగే ఇక్కడ ఇంకా ఏష విష్ణోర్ భగవత కళ అంటే ఇక్కడ మనం ఇంతకుముందు చెప్పుకున్నట్లుగా ఒక అంశంగా పాలనా శక్తి కళా అంశంగా చెప్పుకున్నటువంటిది. సో మరి విష్ణోర్ భగవత అనేటువంటి పదంలో ఆ దేవదేవుడైనటువంటి విష్ణు భగవానుని, అంటే ఇక్కడ ఉద్భవించినటువంటి ఆ పురుషుడు ఎవరైతే ఉన్నారో, అంటే ఇక్కడ ఇక పృథు మహారాజు ఎవరైతే ఉన్నారో ఆ భగవంతుడు విష్ణు భగవంతుడైనటువంటి విష్ణువు యొక్క ఆ పాలనా శక్తితో ఆవేశింపబడినటువంటి శక్తి ఆవేశ అవతారము అనేటువంటిది తెలుస్తూ ఉన్నది. ఎందుకంటే ఆయన స్వయం భగవానుడు కాదు, ఇక్కడ స్వయం విష్ణువు కాదు ఇక్కడ. సో ఆయన స్వయంగా భగవంతుని యొక్క ఆ ప్రత్యేకమైనటువంటి శక్తిని ధరించినటువంటి దివ్యరాజుగా ఇక్కడ పృథు మహారాజు చెప్పబడుతూ ఉన్నటువంటిది. అలాగే అర్చీదేవి కూడా ఎవరైతే ఉన్నారో, అంటే ఇక్కడ ఉద్భవించినటువంటి స్త్రీ ఆ లక్ష్మీదేవి యొక్క సంభూతురాలుగా చెప్పబడినటువంటి లక్ష్మ్యా సంభూతి. అర్చీదేవి ఎవరైతే ఆ స్త్రీ ఉద్భవించిందో ఆమె శ్రీ మహాలక్ష్మీదేవి యొక్క ఆ లక్ష్మీదేవి యొక్క ప్రకాశంగానే చెప్పబడుతూ ఉన్నటువంటిది. అలాగే మరొక పదం కూడా ఇక్కడ మనకి చెప్పబడుతుంది, పురుషస్య అనపాయిని. పురుషస్యానపాయిని అంటే లక్ష్మీదేవి ఎప్పుడు కూడా ఆ నారాయణ్ణి విడిచిపెట్టిన ఆది దంపతులైనటువంటి లక్ష్మీనారాయణులు. సో అందుకే కూడా మనకి వివాహ మహోత్సవాల్లో కూడా ఆ నవదంపతులను లక్ష్మీనారాయణ సంభూతులుగా పోలుస్తూ చెప్తూ ఉంటారు. అంటే అలా ఉండాలి ఆధిపతి. కానీ ఉన్నటువంటి కలహాల పరిస్థితుల్లో చూస్తూ ఉన్నాం ఎలా ఉంది దాంపత్య సంబంధాలు కానీ వివాహంలో. సో ఇక్కడ లక్ష్మీదేవి ఇక్కడ వచ్చినటువంటి అంశ ఎవరైతే ఉన్నారో ఆమె ఎప్పుడూ కూడా ఆ నారాయణ్ణి వదిలిపెట్టినటువంటి ఆ లక్ష్మీదేవి అనే చెప్తూ ఉన్నటువంటిది. సో ఆ విధంగా మరి ఆవిర్భవించినటువంటి వాళ్ళు ఇక్కడ ముఖ్యంగా ఆ విధంగా రావడం అనేటువంటి దాన్ని ఇంతకుముందు శ్లోకం కానీ ఈ శ్లోకం కానీ ఆదర్శ గృహస్థ జీవనానికి ఇక్కడ చూపుతుంది. అలాగే పృథుమ్మను అర్చీదేవి కూడా ఒక ఆదర్శ
సహచరినిగా ఆమె ఉండి, అలాగే ఆదర్శ రాజదంపతులుగా వాళ్ళు ఉన్నటువంటి అంశాన్ని, ఎందుకంటే సాధారణంగా ఆ లక్ష్మీనారాయణుల ద్వారా, భగవంతుని యొక్క అవతారాల ద్వారా, ఆదర్శ గృహస్థ జీవన విధానంలో కూడా మనం, అంటే ముఖ్యంగా వీళ్ళ ద్వారా మనం ముందు ముందు తెలుసుకోబోయేటువంటి ఈ పృథు మహారాజు అర్చీ దంపతుల యొక్క జీవనంలో భర్త ధర్మాన్ని స్థాపిస్తూ ఉంటే భార్య భర్తకు భగవత్ సేవలో సహకరించాలి అనేటువంటిది. అందుకే సాధారణంగా భర్త చేసేటువంటి పూజల్లో కానీ ఏదైనా చేస్తే దాంట్లో భార్యకు భాగం వస్తూ ఉంటుంది. ఎందుకంటే భార్య భర్త సహకరించాలి అని చెప్పబడుతుంది. అదే మన శాస్త్రాలు, మన జీవన విధానంలో, మన వైదిక విధానంలో ఉన్నటువంటిది. అలాగే ఇద్దరి జీవిత లక్ష్యం కూడా భగవంతుని యొక్క సేవ. అలాగే వీళ్ళు క్షత్రియులు కనుక ప్రజల శ్రేయస్సు కూడా వీళ్ళకు ముఖ్యం. క్షత్రియులే కాదు, సహజంగా సమాజంలో ఉన్నటువంటి ప్రతి ఒక్కరు కూడా ప్రజల శ్రేయస్సు. సో ఇక్కడ ముఖ్యంగా శ్రీల ప్రభుపాదుల వారు వారి యొక్క భాష్యంలో మనకి లక్ష్మీదేవి భగవంతుడిని ఏనాడు కూడా విడిచిపెట్టినట్లు ఆ విష్ణు భగవాన్ని కళా అంశ ద్వారా ఇక్కడ వచ్చినప్పుడు లక్ష్మీదేవి కూడా అర్చీదేవిగా వచ్చినటువంటి విషయాన్ని, అంటే ఆ ఆది దంపతులైనటువంటి లక్ష్మీనారాయణులు ఎప్పుడూ కూడా ఒకళ్ళనొకళ్ళు విడిచిపెట్టకుండా ఉండేటువంటి ఆ ఎడబాయకుండుట అనేటువంటి దాని యొక్క ప్రాముఖ్యతని ఈ శ్లోకం చెప్తుంది అంటూ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు. అలాగే ఈ భౌతిక జగత్తులో జరిగేటువంటి అంశాలను కూడా ఆయన మనకి భాష్యంలో చెప్తూ ఉన్నారు. ఎందుకంటే ఈ భౌతిక జగత్తులో మనుషులు లక్ష్మీదేవి ఎడ, అంటే భౌతికమైనటువంటి ఐశ్వర్యాల ఎడ, ఈ ఐశ్వర్యాల ఎడ పరమప్రియమును కలిగి చాలా ఇష్టాన్ని కలిగి ఉంటారు. ఎందుకంటే చూస్తూ ఉన్నాం ప్రతి ఒక్కరికి కూడా మనకి ఈ ఐశ్వర్యాలు కావాలి, అంటే సంపదలు లేకపోతే మంచి అవకాశాలు ఇవన్నీ కూడా కోరుకుంటాం. అది ఎంతో ఇష్టంగా కూడా ఉంటూ ఉంటుంది. మరి కనుకనే ప్రతి ఒక్కరు కూడా సంపత్తుల కోసం, సంపత్తుల రూపంలో ఆ లక్ష్మీమాత యొక్క అనుగ్రహం కోసం ఎదురు చూస్తూ ఉంటారు. ఆమెని నిరంతరము మరి పొందడానికి ప్రయత్నం చేస్తూ ఉంటుంటారు. అంటే ఆమె యొక్క అనుగ్రహాన్ని పొందడానికి నిరంతరము ప్రయత్నం చేస్తూ ఉంటుంటారు. కానీ మరి ఆ లక్ష్మీదేవి మాత్రము ఏనాడును విష్ణు భగవానుని ఎడబాయకుండా విడిచిపెట్టకుండానే ఉండేటువంటి ఆవిడ కనుక మరి లక్ష్మీదేవిని ఎప్పుడు మనం ఆమె యొక్క అనుగ్రహం కోరుకున్నా ఆమెని ఆ విష్ణు భగవానుడితో పాటు స్తుతించాలి అని చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఆమెను ఎప్పుడు కూడా విడిగా అర్చించరాదు అనేటువంటిది. ఆ విషయాన్ని లౌకికులు తెలుసుకోవాలి. దీనికి ఆయన ఉదాహరణగా ఇక్కడ చెప్తూ ఉన్నటువంటిది, ఒకవేళ రావణుడు మాదిరిగా లక్ష్మీమాత మాత్రమే కావాలి అని అనుకుంటే ఏ విధంగా అయితే రావణుడు పతనం చెందాడో రాముడి చేత, అలాగే అవుతుంది అనేటువంటి విషయాన్ని కూడా చెప్తూ ఉన్నారు. సో కనుక ఇక్కడ లక్ష్మీమాత మనకు అంటే శాంతి, ఐశ్వర్యము ఇవన్నీ కూడా మనకు కావాలి అని అనుకుంటే అది భగవంతుడితో పాటు ఆ లక్ష్మీమాతని ఆశ్రయించాలి అనేటువంటిది చెప్తూ ఉన్నటువంటి అంశము. ఎందుకంటే ఆమె ఎప్పుడూ కూడా ఆ భగవంతుణ్ణి ఆశ్రయించి ఉన్నటువంటి కారణంగానే మరి ఆమె యొక్క అనుగ్రహము కావాలి అని అనుకున్నట్లయితే ఆమెను విష్ణువుతో పాటుగా అర్చించినప్పుడే అది సాధ్యమవుతుంది అనేటువంటిది శ్రీల ప్రభుపాదుల వారు మనకి ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం. సో కాబట్టి ఈ భౌతిక జగత్తులో లక్ష్మీ కటాక్షాన్ని బడిచి, అంటే ఆమె యొక్క అనుగ్రహాన్ని పొంది ఆ అనుగ్రహం ద్వారా సంపత్తులను పొందినట్లయితే
ఆ పొందినటువంటి సంపత్తులను, అంటే మనకి అందుకే ఇక్కడ ప్రతి మన వైదిక విధానంలోనూ ముఖ్యంగా వైష్ణవ విధానాలలోనూ చెప్పబడుతూ ఉండేటువంటిది, మనకి ఏదైనా పొందినట్లయితే వచ్చి దాన్ని కొంత మన కోసం, కొంత సమాజ దీనికోసం, అంటే భగవంతుని సేవలోనూ వినియోగించాలి అని చెప్పబడుతూ ఉంటుంటుంది. సో అందుకే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు, ఎవరైనా ఆ లక్ష్మీ కటాక్షాన్ని పొంది మంచి సమృద్ధి పొందినటువంటి సంపదలతో కూడి ఉన్నట్లయితే ఆ సంపదలను తన కోసము, తన వారి కోసము అంటూ వెంపర్లాడారనుకోండి, అది ఖచ్చితంగా మొత్తాన్ని కూడా కోల్పోయేటువంటి పరిస్థితులు ఉన్నాయి. ఈ క్రమాన్ని మనం చాలా కుటుంబాల్లో చూస్తూ ఉంటాం. ఒకప్పుడు గొప్పగా బతికి ఎంతో ఐశ్వర్యాలు ఉండేయని, భౌతికమైన ఐశ్వర్యాలు అవన్నీ. సో ఉండి ఇప్పుడు ఏమీ లేకుండా ఉన్నారా అని చూస్తున్నటువంటి కుటుంబాలు ఎన్నో ఉన్నాయి, ఎన్నో చూస్తూ ఉన్నాం. మన ఊర్లలోనూ అనేటువంటి దేశాల్లో ఇక్కడ కూడా చూస్తూ ఉన్నటువంటిది. కానీ ఎవరైతే వారికి లభించినటువంటి ఆ సంపదలను వారి ఇంద్రియ భోగ వాంఛల కోసం కాకుండా, ఎందుకంటే మనకి భగవద్గీతలో కూడా చెప్తారు కదా, ఈ పరస్పర సహకారంతో దేవతల నుండి పొందినటువంటి వాటిని వారికి తిరిగి సమర్పించకుండా ఎవడైతే తన కోసమే అంటూ తీసుకుంటాడో వాడు పాపాన్నే భుజించినట్లవుతుంది అని భగవద్గీత 3వ అధ్యాయంలో చెప్తారు. సో కనుక మరి ఇక్కడ ఎవరికైనా సంపత్తులు లభించి మంచి స్థితిలో ఉన్నట్లయితే ఆ సంపత్తులను భగవంతుని యొక్క సేవలో వినియోగించుకోవాలి అని చెప్తున్నారు. అలా వినియోగించుకున్నప్పుడే మరి ఆ సంపద ఇంకా సమృద్ధవంతమైగా ఉండి ఇంకా ఇంకా భగవంతుడు ఇస్తాడు. ఎందుకంటే భగవంతుని సేవలో వినియోగించుకోవడం వల్ల ఆనందించి నిర్హేతుక కరుణుడైనటువంటి భక్తవత్సలుడైనటువంటి ఆ భగవంతుడు లక్ష్మీమాత ద్వారా ఇంకా ఇంకా అనుగ్రహాన్ని కలగజేస్తాడు అని చెప్తూ ఉన్నారు. సో కనుక సంపత్తులు ఉండి ఇవ్వగలిగేటువంటి వాళ్ళు ఎవరైనా వాటిని భగవత్ సేవలో వినియోగించుకోవాలి అని చెప్తారు. సో కనుక ఆ విధంగా వినియోగించుకున్నప్పుడే తనకు లభించినటువంటి లక్ష్మీ కటాక్షము ఇంకా ఆ సంపద ఏదైతే ఉందో అది ఇంకా సమృద్ధవంతమై ఉండి ఎటువంటి పరిస్థితులలోనూ కూడా కల్లోహాలకు గురి కాకుండా ఉంటారు. వారి జీవితాల్లో ఎప్పుడు కూడా అలాగే ఉంటుంది అని చెప్తూ ఉన్నారు ఇక్కడ శ్రీల ప్రభుపాదుల వారు వారి యొక్క భాష్య వివరణంలో. సో కాబట్టి మరి మనం మన జీవన విధానంలో మనకు లభించినటువంటి లక్ష్మీ కటాక్షాన్ని ఎలా వినియోగించుకోవాలో అనేటువంటిది ఈ శ్లోకం ద్వారా నేర్చుకోవలసినటువంటిది. ఆదర్శ జీవనం కూడా ఎలా ఉండాలి, ఇది ముందు ముందు కూడా మనం చూస్తాము. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదులకి జై. సో ఇది ఈరోజు ఈ శ్లోకము. దీనికి సంబంధించినటువంటి ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము మనం చూసినటువంటిది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై.